분들이 이 병을 점검해 봐야 된다고요? 네, 폐경기 전후에 여성 코골이 환자가 늘고 있다고 합니다. 예. 이 자칫 잘못하면 뇌졸중에 고혈압까지 일으킬 수가 있다고 하는데요. 그 실태와 예방법까지 준비해봤습니다. 함께 보시죠. 깊은 밤 매일같이 찾아오는 천둥 소리. 우리 애가 그래요. 엄마 제발 코 좀 굴지 말라고. 진짜 이러다가 숨도 안 쉬고 그냥 갑자기 호흡이 딱 멈춰서 죽는 거 아닌가. 심장하고 뇌가 다 망가지는 게 코골이라고 보시면 될 것 같습니다. 모르면 병이 되는 무서운 코골이 방치하고 있진 않으십니까? 코골이 때문에 고민이 많다는 주부님들을 만나봤습니다. 때문에 좀 이렇게 잠 못 자고 막. 아버님 코 고는 것도 코 고는지만 여자들도 코를 고니까. 남편이 아니라 아내들이 코를 곤다. 이 코골이만 없앨 수 있다면 뭐든 할 수 있다고 하는데요. 그래도 우리 신랑이 생각해서 입 다물고 네. 근데 이게 효과 있어요. 있어요? 예. 어떤 효과가 있어요? 이렇게 벌리고 앉아 저런 기구가 있군요. 눌려주니까 네, 저런 게 다 있더라고요. 네, 코골이 앞에서는 체면도 불사입니다. 콧구레까지 하고 계셨는데요. 보이시죠? 이런도로 코 고는 사람들 여기 뭐 혀를 눌러줘갖고 네. 코를 안 건다 해서 며칠 해봤는데 괜찮은 것 같기도 하고. 하지만 이렇게 아리따운 주부님들이 코를 고신다는 게 정말 사실입니까? 날씬하신 그러는 분들 거릴 때도 있고 뭐 차 시동 걸리는 것처럼 할 때도 있고 까르르 해가지고 숨 안 쉬는 거 있죠. 하는 거지 그 다음에는 이렇게 놀래서 이렇게 일어날 때가 있어요. 실제로 엄마의 코골이 때문에 살 수가 없다는 가족들을 만나봤습니다. 바로 이분이 그 주인공이신데요. 심하다. 나는 저희가 정보를 입수를 하고 찾아왔는데 네. 따님한테 얼마나 심합니까? 엄마 코골이. 엄마 딸인데 진짜 엄마한테 미안한데요. 진짜 짜증나요. 차 지나가는 소리. 자, 이렇게 지나가는 소리, 이렇게 코를 고신다는 얘기인데 굉장히 피곤하고 그래도 당사자만큼 힘이 들까요? 목이 건조하고 목젖 있는 쪽으로 느낌이 빳빳한 기분? 피곤하니까 자는 시간이 왜 쪽잠이라 그러잖아요. 심지어 뭐 차에 앉아서도 조금 졸기도 하고 테이블에 앉아서도 잠깐 졸기도 하고. 코골이 때문에 밤잠을 설치니까요. 텔레비전을 볼 때도 그리고 또 밥을 먹을 때도 졸음이 쏟아진다고 합니다. 위험천만한 졸음운전을 한 적도 있다고 하는데요. 주부님의 동의하에 관찰 카메라를 설치하고 잠자는 모습을 지켜보기로 했습니다. 누운 지 10분도 채 지나지 않아 그분이 오셨습니다. 주부님의 코 고는 소리 생각보다 심각했습니다. 남자 어른 소리 같아요. 이게 진정 인간의 코골이란 말씀이십니까? 이 듣고도 믿을 수가 없었는데요. 코를 골면서 몸을 계속 뒤척이고 또 거친 숨소리까지 몰아쳤습니다. 보고 듣기만 해도 많이 불편해 보이셨는데 결국 딸은 참다 못해 밖으로 피신을 했는데요. 그날 밤도 주부님은 홀로 외로운 잠을 청하고 말았습니다. 일어나도 개운하지 않으시겠어요? 그렇습니다. 이 숙면의 회방꾼 코골이 그 원인을 밝히기 위해서 정밀 검사를 받아봤는데요. 그 결과 목젖과 혀뿌리 사이가 좁아져서 코를 골 수밖에 없었던 상황. 이렇게 된 데는 다 이유가 있다고 합니다. 여성분들이 이제 40세 또 갱년기에 다가오면서 여성 호르몬이 조금씩 줄게 됩니다. 네. 호르몬이 줄어들게 되면은 점막이 처지게 되고 이 탱탱함이 사라지게 됩니다. 그러므로 코골이를 더 유발하게 됩니다. 이렇게 중년 여성들에게 갑자기 찾아오는 코골이. 여성 호르몬인 에스트로겐의 분비가 감소하면서 상기도 근육이 부어오르고 그로 인해서 기도가 좁아지면서 본격적인 코골이가 시작되는 것인데요. 흔히 대수롭지 않게 생각을 하지만 얕보면 큰일 날 수 있는 코골이. 자, 이현주 주부님은 코를 골면서부터 급격히 살이 찌기 시작했다고 합니다. 살이 쪄서 코를 고는 게 아니고요? 둘 다 관련이 좀 있죠. 몇 년 사이에 갑작스럽게 불어난 살 때문에 고민이 많다고 하는데요. 하지만 그것보다 더 심각한 문제가 있었습니다. 이야기를 잠시 들어봤는데요. 코를 계속 골다가 제가 코를 안 골면 호흡이 이게 멈추는지 불편함만의 문제가 아니거든요. 그럼요. 숨소리가 안 건강상의 나네요. 문제죠. 그래서 옆에서 이렇게 자다가 툭툭 쳐서 깨우고 그럴 때 있었어요. 정말 걱정되죠. 얼마 전부터는 수면 중 숨쉬기가 곤란해져서 가족들을 놀라게 했다고 하는데요. 계시긴 하는데 네. 거의 자주 그렇게 코 고시다가 갑자기 숨 못 쉬시고 그러셔요. 진짜 이러다가 숨도 안 쉬고 그냥 갑자기 호흡이 딱 멈춰서
죽는 거 아닌가 이런 생각이 참 들 때 동안이신데. 제가 진짜 관리를 해야 되겠구나. 잘못하면 돌연사의 원인이 될 수도 있는 수면 무호흡증. 주부의 정확한 수면 상태를 파악하기 위해서 수면 다원 검사를 실시했습니다. 검사 중에도 어김없이 코를 이렇게 골아주시는데요. 과연 깊은 밤 주부님은 편안한 잠을 주무실 수가 있었을까요? 숙면을 취한 사람과 이현주 주부의 뇌파를 비교를 해봤습니다. 한눈에 봐도 들쑥날쑥 어지러운 주부님의 뇌파. 고르지가 않군요. 네, 그렇습니다. 그리고 혈중 산소 농도도 오르락내리락하면서요 불규칙적인 모습이었습니다. 뇌가 쭈삣 놀래면서 호흡을 증가시킵니다. 60번 이상이 이상한 호흡이 나오고 부정확한 호흡이 나오면서 심장에 무리가 된다는 겁니다. 주부의 경우 당장 치료가 필요한 수면 무호흡증으로 판정됐습니다. 예상치 못했던 결과에 깜짝 놀라셨는데요. 이렇게 심각한 줄은 몰랐어요. 게다가 이 코골이는 각종 성인병의 원인이 되기도 합니다. 결국 심장경계가 망가지는 심혈관 장애에 큰 문제가 생깁니다. 고혈압, 뇌졸중, 치매, 부정맥, 심장마비, 특히 정신적인 질환까지 이야기되기 때문에 코골이는 나이가 들면서 반드시 치료해야 되는 중요한 질병이라고 이해하시면 될 것 같습니다. 잠을 자고 일어나도 개운하지가 않고요. 그리고 잠이 잘 때 숨이 꽉 막히는 느낌이 들거나 오전에 머리가 띵하고 두통이 있다면 코골이와 수면 무호흡증을 의심해 볼 수가 있습니다. 예. 또 앉고 잘 만한 것을 옆에 두고 누워 자거나 어긋난 턱 관절을 바로 잡아주는 구강내 장치를 사용하면 숙면에 도움이 된다고 하는데요. 영향이 있군요. 무엇보다 규칙적인 운동 중요하겠습니다. 비대해진 조직을 줄이고 활력 있는 폐를 만들어 준다고 하니까 꼭 잊지 마시기 바랍니다. 해경기